بسم الله الرحمن الرحيم. އެންމެހާ ނިޢުމަތްތަކުގެ ވެރި މާތް ﷲގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގައި ފޮނުއްވި އަޅުގަނޑުގެ މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށާ ކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް، ރާއްޖޭގެ ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގެ މަންދޫބުންނާ މަންދޫބާއި، އަދި އަޅުގަނޑާއެކުގަ ރައީސުލްޖުމްހޫރިއްޔާ އުފެއްދެވި ރިޔާސީ ކޮމިޝަނުގަ މަސައްކަތް ކުރެއްވި އެ މެމްބަރު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނަށް މި ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގެ މަންދޫބުންނާ މަންދޫބާއިންނާ މި ހުސްވި ނޮވެމްބަރު މަހުގެ 13 ވަނަ ދުވަހު މި ފަހުން ބައްދަލުކުރިއިރު، އަޅުގަނޑު ދެންނެވިން އިރާދަކުރެއްވިއްޔާ، ނޮވެމްބަރު މަސް ހުސްވުމުގެ ކުރީގަ ޙަސަން އީވާން ނަސީމް މަރުވި ގޮތުގެ ރިޕޯޓު ތައްޔާރުކޮށް ހުށަހެޅޭތޯ ބަލާނަމޭ. އެހެންނަމަވެސް، އެހާތަނަކަށް އަޅުގަނޑުމެންނަކަށް އެ މަސައްކަތެއް ނުނިންމުނު. އެހެން ނަމަވެސް، ވަރަށް އުފަލާއެކީ ދަންނަވަން، މި ޑިސެމްބަރު މަހުގެ 10 ވަނަ ދުވަހުގެ ނިޔަލަށް އަޅުގަނޑުމެން ވަނީ ޙަސަން އީވާން ނަސީމް މަރުވި ގޮތުގެ ރިޕޯޓު ތައްޔާރުކޮށްފަ. އަދި ހަމަ އެއާ ވިދިގެން މެދުކެނޑުމެއް ނެތި ކުރިއްސުރެން އަޅުގަނޑުމެން ފަށައިގެން އައި މާފުށީ ޖަލުގަ 20 ސެޕްޓެމްބަރު 2003 ދުވަހު ހިނގި ބަޑިޖެހުމުގެ ހާދިސާގެ ތަޙުޤީޤުގެ ރިޕޯޓުގެ މަސައްކަތްވެސް އަޅުގަނޑުމެން ފަށައިގެން، އެ ރިޕޯޓުގެ މަސައްކަތްވެސް ވަނީ މި މަހުގެ 25 ވަނަ ދުވަހުގެ ނިޔަލަށް ނިމިފަ. އަދި އެ ދެ ރިޕޯޓާ އެކީގަ ކޮމިޝަނުގެ ފަރާތުން އަޅުގަނޑުމެން ތައްޔާރު ކުރިން މިއިން ކޮންމެ ރިޕޯޓަކާ ގުޅޭގޮތުން ހާދިސާގެ ތަޙުޤީޤީ ހޯދުންތައް ކިޔާ ލިޔުމެއް. ވީމާ، މި ރިޕޯޓު ކޮންމެ މައްސަލައެއްގެ ވެސް، މިދެންނެވި ދެ މައްސަލައިގެ ވެސް އެކުލެވިފަ ވަނީ މައިގަނޑު ރިޕޯޓާ އެއާ ގުޅޭ ޖަދުވަލްތައް އޭގަ ހުންނާނެ. ރިޕޯޓުގަ ހަވާލާ ދެވިފަ ހުރި މުހިންމު ބަޔާންތަކާ އަދި އެކި އެކި ލިޔުންތަކާ ވަރަށް ގިނަ ކަންތައްތައް. ދެން މި ދެންނެވި ތަޙުޤީޤީ ހޯދުންތައް މި ތިން ބައިގެ މައްޗަށް. ދެން ދެންމެގަ ހަމަ ވަރަށް ކުޑަ އިރުކޮޅެއް ކުރިން މި ދެ މައްސަލަ، އާދެ، އެއީ ޙަސަން އީވާން ނަސީމް ނިޔާވި މައްސަލަޔާ 20 ސެޕްޓެމްބަރު ދުވަހު މާފުށީ ޖަލުގަ ހިނގާދިޔަ ބަޑިޖެހުމުގެ ހާދިސާގެ މައްސަލައިގެ ރިޕޯޓަށް މި ދެންނެވި ތިން ލިޔުމުގެ މައްޗަށް އެކުލެވޭ ރިޕޯޓް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކޮމިޝަންގެ ފަރާތުން އަޅުގަނޑުމެން އަރުވައިފި. ދެން އަޅުގަނޑު ކުޑަ އެއްޗެއް ދަންނަވާލާ ހިތްވޭ ދެ ރިޕޯޓުގެ މަސައްކަތާ، ދެ ރިޕޯޓުގެ ހިމެނިފައިވާ ބައިތަކާ ބެހޭ ގޮތުން ވެސް. އީވާންގެ މަރުވުމުގެ ހާދިސާގެ ރިޕޯޓް އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަހަރުގެ 213 ވަނަ ޤަރާރުން އަޅުގަނޑުމެންނާ ހަވާލު ކުރެއްވި މަސައްކަތުގެ މައްޗަށް ބިނާކޮށް، އެ ޤަރާރުގަ ވިދާޅުވެފަ ވަނީ، ޙަސަން އީވާން ނަސީމް ނިޔާވި މައްސަލަ ތަޙުޤީޤު ކުރުން، ދެވަނަޔަށް، ޙަސަން އީވާން ނަސީމް ނިޔާވި މައްސަލައިގަ ޒިންމާވާން ޖެހޭ މީހުންނާ އެމީހުން ޒިންމާވާން ޖެހޭ މިންވަރު ބަލާ، ކޮމިޝަނަށް ފެންނަ ގޮތުގެ ރިޕޯޓެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށަހެޅުން. ތިންވަނަޔަށް، ކޮމިޝަނުގެ މަސައްކަތާ ގުޅިގެން ކޮމިޝަނަށް ހާޒިރު ކުރަން ޖެހޭ ފަރާތްތައް ހާޒިރު ކުރުމާ، ސުވާލު ކުރަން ޖެހޭ މީހުންނާ ސުވާލު ކުރުމާ، ބަލަން ޖެހޭ ލިޔުންތަކާއި ތަންތަން ބެލުން. އަދި ހަތަރުވަނަޔަށް، ޙަސަން އީވާން ނަސީމް ނިޔާވުމަށް ދިމާވި ފަދަ ހާދިސާއެއް ހިނގާ ދިޔަނުދިނުމަށް އެޅިދާނެ ފިޔަވަޅުތަކެއް ބަލާ، އެ ފިޔަވަޅުތަކެއް ހުށަހެޅުމަށް. އީވާންގެ މަރުގެ ރިޕޯޓު އަޅުގަނޑުމެން ބިނާކުރީ، އަޅުގަނޑުމެންނާ ހަވާލު ކުރެވޭ މަސައްކަތުގެ މައްޗަށް ބަލައިގެން، އަޅުގަނޑުމެން ހާޒިރު ކުރުވި އެކި އެކި ފަރާތްތަކުން ދީފައިވާ ބަޔާންތަކަށާ، އަދި ކަމާ ބެހޭ ގޮތުން ސަރުކާރުގެ ތަފާތު ދާއިރާއިން އަޅުގަނޑުމެން ހޯދި ލިޔުންތަކާ އެކި އެކި ރެކޯޑްތަކުގެ މައްޗަށާ، އަދި އަޅުގަނޑުމެން ހާޒިރު ކުރުވި މީހުންނަށް އިތުރަށް ކުރަން ޖެހުނު ސުވާލުތަކާ ހެކިބަހުގެ މައްޗަށް. އެ ރިޕޯޓުގަ މިދެންނެވި ގޮތު ކަންތައްތަކުގެ މައްޗަށް ބަލައިގެން އޮންނާނެ. މިދެން މި ރިޕޯޓުގެ ހުރިހާ ބައިތަކެއް ނޫން، މުހިންމު ބައިތަކެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަ އޮންނާނެ ޙަސަން އީވާން ނަސީމް މަރުވެ ދިޔަ ގޮތުގެ ބައި، އަނިޔާ ކުރެވުނު މީހުންނާ އެކަމާ ބެހޭ ތަފްސީލްތައް، ޙަސަން އީވާން ނަސީމް މަރުވުމުގެ ހާދިސާގަ ޒިންމާވާން ޖެހޭ ފަރާތްތަކާ ޒިންމާވާ މިންވަރު، އަދި އެކި ވަރުވަރަށް އެކި ގޮތްގޮތުން ޒިންމާ ނުވަތަ މަސްއޫލުވާ ކަމަށް ކޮމިޝަނަށް ފެނުނު ގޮތުގެ ބައިތައް ވަކިވަކިން. ދެން ހަތަރުވަނަ ބައެއްގެ ގޮތުގަ، ހަތަރުވަނަ ބަޔަކީ އަޅުގަނޑު މި ދެންނެވި ލިސްޓުގަ އެ އީވާން މަރުވުމަށް ދިމާވި ފަދަ ހާދިސާއެއް ހިނގާ ނުދިޔުމަށް އެޅިދާނެ ކަމަށް ކޮމިޝަނަށް ފެންނަ ހުށަހެޅުންތަކެއް. މި ނޫން ބައިތަކެއް ވެސް ހުންނާނެ ރިޕޯޓުގަ. ދެން މާފުށީ ޖަލުގަ 20 ސެޕްޓެމްބަރު ދުވަހު ހިނގާ ދިޔަ ބަޑިޖެހުމުގެ ހާދިސާގެ ރިޕޯޓު. އެ ރިޕޯޓުގެ މަސައްކަތް އަޅުގަނޑުމެން ބިނާކުރީ، ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނާ މަސައްކަތް ހަވާލު ކުރެއްވި ޤަރާރު، އެއީ މި އަހަރުގެ 226 ވަނަ ޤަރާރުގަ ވިދާޅުވެފައިވާ މަސައްކަތުގެ މައްޗަށް ބިނާކޮށްގެން. އޭގަ ވިދާޅުވެފައިވަނީ މާލެ އަތޮޅު މާފުށީގަ ޖަލުގަ ބަންދުކޮށްފައި ތިބި ވަރަށް ގިނަ ބަޔަކާ އެތާނގެ އަމަން ބެލެހެއްޓުމާ ހަވާލުވެ ތިބި ސިފައިންގެ މީހުންނާ ދެމެދު 20 ސެޕްޓެމްބަރު ދުވަހު ހިނގި ކުރިމަތިލުމެއްގަ ސިފައިން ބަޑިޖެހި މައްސަލަ ބަލާ، އެ މައްސަލަ ތަހުގީގު ކުރުން. ދެވަނައަށް، ބުނެވިދިޔަ މައްސަލައަކަށް ޤާނޫނާ ޚިލާފް އެއްވެސް ކަމެއް ހިނގާފަ ވޭތޯ ބަލާ، ޤާނޫނާ ޚިލާފް ކަމެއް ހިނގާފައިވާ ނަމަ، އެ ކަމެއްގަ ޒިންމާވާން ޖެހޭ މީހުންނަށް، އެ މީހުން ޒިންމާވާން ޖެހޭ މިންވަރު ބަލާ، ކޮމިޝަނަށް ފެންނަ ގޮތުގެ ރިޕޯޓެއް ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް ހުށަހެޅުމަށް. މި ރިޕޯޓުވެސް އަޅުގަނޑުމެން ތައްޔާރުކުރުމުގަ މަސައްކަތް ކޮށްފަވާނީ، އަޅުގަނޑުމެންގެ ތަހުގީގަށް ހާޒިރު ކުރެވުނު ނޫނީ ގެނެވުނު ހުރިހާ ފަރާތްތަކެއްގެ ކުން އަޅުގަނޑުމެންނަށް ލިބުނު ބަޔާންތަކާ، ސަރުކާރުގެ ކަމާ ބެހޭ ދާއިރާތަކުން އަޅުގަނޑުމެން ހޯދި ލިޔުންތަކާ، ރެކޯޑްތަކުގެ މައްޗަށް ބަލައިގެން އަޅުގަނޑުމެންނަށް ހޯދުނު ހޯދުންތަކާ، އަދި ބަޔާން ދިން ފަރާތްތަކަށް ކުރެވުނު އިތުރު ސުވާލުތަކާ އަދި ހެކިބަހުގެ މައްޗަށް. ދެން އަދި އަޅުގަނޑުމެން މި ދެ ހާދިސާގަ ވެސް މި ކަންތައް ހިނގި ތަނަށް ގޮސް އެތަންތަނުން ފެނުނު ފެނުންތައް ވެސް މައްޗަށް ވެސް ވިސްނާފަ އޮންނާނެ. މި ރިޕޯޓުގަ އިތުރު އެހެން ކަންތައްތައް ހުރުމާއެކީގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަ ހުންނާނެ ބަޑިޖެހުމުގެ ހާދިސާ ހިނގާ ދިޔަ ގޮތާ ބެހޭ ބައެއް. ދެން ހަށިގަނޑަށް ވަޒަން އެރި މީހުންނާ އެކަމާ ބެހޭ ތަފްސީލްތައް، ޒިންމާވާން ޖެހޭ މީހުންނާ އެމީހުން ޒިންމާވާން ޖެހޭ މިންވަރު، އޭގަވެސް އެކި ގޮތްގޮތުން އެކި ކަހަލަ ޒިންމާ ނުވަތަ މަސްއޫލު ވާކަމަށް ކޮމިޝަނަށް ފެނުނު ގޮތުގެ ބައިތައް ވަކިން. ދެން އަޅުގަނޑުމެން މި ދެ ރިޕޯޓަށް އާއްމުކޮށް ބަލާލާއިރުގަ ދަންނަވާލަން ޖެހޭ، ދެ ރިޕޯޓުގަ އޮންނާނެ އަޅުގަނޑުމެންގެ މަސައްކަތް ގެންދިޔަ ގޮތުގެ ކުރު ތައާރަފެއް ނޫނީ ކުރު ބަޔާނެއް. ހަމަ އެހެންމެ މި ދެ ހާދިސާ ހިނގާދިޔަ މާހައުލު އެއީ އެއްގޮތެއްގަ ބަލަނީވިއްޔާ މާފުށީ ޖަލު، އީވާނުގެ މައްސަލާގަ ޚާއްޞަކޮށް އެ ޖަލުގެ ސީ ބްލޮކް އާ ބެހޭ ބައެއް ރިޕޯޓުގަ އޮންނާނެ. އަދި ދެ ރިޕޯޓުގަ ވެސް އޮންނާނެ އަޅުގަނޑުމެން މައްސަލަ ބަލަމުން ގެންދިޔައިރުގަ އަޅުގަނޑުމެންނަށް ފެނުނު، ފާހަގަކުރެވުނު ނުކުތާތަކާ ބެހޭ ބައެއް ވަކިން. ދެން އަޅުގަނޑުމެން މި މަސައްކަތްތަކީ ވަރަށް މުހިއްމު އަދި ބުރަ މަސައްކަތެއް ކަމަށް ދެކިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ތިޔަބޭފުޅުންނަށް ކުރީގަވެސް ދެންނެވިފައިވާނެ ފަދައިން ވީހާވެސް އަވަހަކަށް މި ދެ މަސައްކަތުގެ ނުވަތަ މި ދެ ހާދިސާގެ ރިޕޯޓް ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް ހުށަހެޅުމަށް. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރީ އަޅުގަނޑުމެން ފަރާތުން ރައީސް އެދިވަޑައިގެންނެވި މުހިއްމު ބޭނުން ހާސިލްވާ ފަދަ މައުލޫމާތު ހުރި، ކަމުގެ ހަގީގަތަށް ވާސިލްވެފައިވާ ހަމަހަމަ އިންސާފުވެރި ދެ ރިޕޯޓް ތައްޔާރުކޮށް ހުށަހެޅޭތޯ. އަޅުގަނޑުމެން އުންމީދު ކުރަނީ ރިޔާސީ ކޮމިޝަނުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް މި ހުށަހެޅި ދެ ރިޕޯޓަކީ އެފަދަ ދެ ރިޕޯޓް ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ގަބޫލު ކުރައްވާނެ ކަމަށް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު އަދި ކުޑަކުޑަ ވަގުތުކޮޅެއް ނަގާ ހިތްވޭ، ޝުކުރުގެ ދެތިން ބަހެއް ދަންނަވާލުމަށްޓަކާ. އެއީ އަޅުގަނޑުމެންގެ މި ބުރަ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް އެކި ގޮތްގޮތުން އެހީދެއްވި ފަރާތްތަކެއްވޭ. އަޅުގަނޑުމެންނާ އެކުގަ، އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން ތަހުގީގުތަކުގަ މަސައްކަތް ކޮށްދެއްވި ޓީމްތަކެއްވޭ. އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެއްވި ސެކްރެޓޭރިއެޓުގެ ބޭފުޅުންކޮޅެއްވޭ. އެބޭފުޅުން މަސައްކަތް ކުރައްވާފަ ވަނީ އަރާމެއް ނެތިއޭވެސް ދެންނެވިދާނެ. ވަރަށް ބުރަކޮށް. އެކަމަށްޓަކާ ކޮމިޝަނުގެ ހުރިހާ މެމްބަރުން ފަރާތްޕުޅުން އެފަރާތްތަކަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާ ހިތްވޭ. އަދި ހަމަ އެހެންމެ ކޮމިޝަނުގެ މަސައްކަތުގަ އެކި ތަފާތު ގޮތްގޮތުން އެހީވެދެއްވި އެހެން ސަރުކާރުގެ އޮފީސްތަކާ އެހެން އެކި އެކި ފަރާތްތަކަށް އަޅުގަނޑު ޝުކުރު ދަންނަވާ ހިތްވޭ. މި ދެންނެވި ބޭފުޅުން ވީއްލެވުން އަދި އެހެން މައުލޫމާތު ދެއްވުން މިކަހަލަ ތަފާތު ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ތަފާތު ފަރާތްތަކުން އެހީއާ އެއްބާރުލުން ލިބިފައި. އެހެން އެފަރާތްތަކަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާ ހިތްވޭ. އާދެ، ދެން އަޅުގަނޑު އެނގިފައި ގޮތުގައި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅު ދައްކަވާލައްވާނެ. އަޅުގަނޑު ހީކުރަން އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ މި ރިޕޯޓާ މެދު އަމަލު ކުރައްވާނެ ގޮތަކާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ވިދާޅުވާނެ ކަމަށް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މާފުށީ ޖަލުގަ ޝަރީޢަތުގެ ޙުކުމެއް ތަންފީޒު ކުރަމުން ދިޔަ ޙަސަން އީވާން ނަސީމް މިއަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 29 ވަނަ ދުވަހުގެ ރޭ ބަޔަކު ކުރި އަނިޔާތަކެއްގެ ސަބަބުން ނިޔާވި މައްސަލަ ތަޙްޤީޤު ކުރެއްވުމަށާ، އެ މައްސަލާގަ ޒިންމާވާން ޖެހޭ މީހުންނާ ޒިންމާވާން ޖެހޭ މިންވަރު ބައްލަވާ ފެނިވަޑައިގަންނަވާ ގޮތުގެ ރިޕޯޓެއް ހުށަހެޅުއްވުމަށް އަޅުގަނޑު ސެޕްޓެމްބަރު މަހުގެ 20 ވަނަ ދުވަހު ރިޔާސީ ކޮމިޝަނެއް ވަނީ އުފައްދާފަ. އެ ކޮމިޝަނާ އަޅުގަނޑު އިތުރު ދެ މަސައްކަތެއް ވެސް ހަވާލު ކުރިން. އޭގެ ތެރެއިން އެއް މަސައްކަތަކީ، ޙަސަން އީވާން ނަސީމް ނިޔާވުމަށް ދިމާވި ފަދަ ޙާދިސާއެއް ކުރިއަށް އޮތް ތާނގަ ހިނގިޔަ ނުދިނުމަށް އެޅިދާނެ ފިޔަވަޅުތައް ބައްލަވާ އެ ފިޔަވަޅުތައް އަޅުގަނޑަށް ހުށަހެޅުއްވުން. އަނެއް މަސައްކަތަކީ، މާފުށީ ޖަލުގަ އެކި ކުށްކުށުގަ ބަންދުކޮށްފާ ތިބި ވަރަށް ގިނަ ބަޔަކާ، އެތާނގެ އަމަން ބެލެހެއްޓުމާ ހަވާލުވެ ތިބި ސިފައިންގެ މީހުންނާ ދެމެދު ސެޕްޓެމްބަރު މަހުގެ 20 ވަނަ ދުވަހު ހިނގި ކުރިމަތިލުމެއްގަ ސިފައިން ބަޑިޖެހި މައްސަލަ ބައްލަވާ މައްސަލަ ތަޙްޤީޤު ކުރެއްވުން. އާދެ، މިކަމުގެ މައްޗަށް ދެންމެ ކޮމިޝަންގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްސައްތާރު މޫސާ ދީދީ ވާހަކަފުޅު ދައްކަވައިފި. ރިޔާސީ ކޮމިޝަނުން އަޅުގަނޑު މި ދެންނެވި މައްސަލަތައް ބައްލަވާ ދާދި ދެންމެއަކު އެ ކޮމިޝަނުގެ ރިޕޯޓް އަޅުގަނޑަށް ހުށަހަޅުއްވައިފި. މި ފުރުޞަތުގަ ރިޔާސީ ކޮމިޝަނުން ކޮށްދެއްވި މި މަސައްކަތްޕުޅުގެ ބުރަކަމާ، މަސައްކަތްޕުޅު ކުރެއްވިލެއް ފުރިހަމަ ކަމަށްޓަކާ، ކޮމިޝަންގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްސައްތާރު މޫސާ ދީދީއަށާ، ކޮމިޝަނުގެ އެހެން މެންބަރުންނަށް، އާދެ، އަލްއުސްތާޛް ޝާހީން ޙަމީދަށާ، އަލްފާޟިލާ ޢާއިޝަތު މުޙައްމަދު ދީދީއަށާ، އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދަށާ، ޑޮކްޓަރ މުޙައްމަދު ޞާލިޙަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެބޭފުޅުން މި ވޭތުވެދިޔަ 3 މަސްދުވަހުގެ ތެރޭގަ، އާދެ، 3 މަހާ އަދި އިތުރަށް ދުވަސްކޮޅެއް ވެސް ހިނގި، އެ މުއްދަތުގެ ތެރޭގަ އެ މަސައްކަތް ކޮށްދެއްވީ އެބޭފުޅުންގެ އެހެން މަސައްކަތްޕުޅުތަކާ އަމިއްލަފުޅު ކަންތައްތައް މުޅިންހެން ދޫކޮށްލައްވާ. އަދި މުޅިން ހިލޭ ސާބަހަށް ޤައުމީ ޚިދްމަތެއް ގޮތުގަ. އެހެންވީމަ، އެކަމަށްޓަކާ ވެސް އަޅުގަނޑު އެބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެންމެ ކޮމިޝަންގެ ރައީސް އެ ވިދާޅުވި ފަދައިން، ކޮމިޝަންގެ މަސައްކަތްތަކުގަ އެހީތެރިވެދެއްވި ވަރަށް ގިނަ ބޭފުޅުންތަކެއް ވެސް އެބަ ތިއްބެވި. އެހެންވީމަ، އެ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުގެ މި ޝުކުރުގަ ޝާމިލް ކުރަން. އާދެ، ރިޔާސީ ކޮމިޝަނުން އެ ކޮމިޝަނާ އަޅުގަނޑު ހަވާލުކުރި މަސައްކަތް ނިންމަވާފަ، އަޅުގަނޑަށް މިއަދު އެ ހުށަހެޅުއްވީ ވަރަށް ބޮޑު ރިޕޯޓެއް. އެހެންވީމަ، ތިޔަބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ ފަދައިން އެ ރިޕޯޓު ރަނގަޅަށް ބަލާލުމަށްޓަކާ އަޅުގަނޑަށް ވަގުތު ބޭނުންވާނެ. މިހެން ދަންނަވާއިރު، ސާކް ޤައުމުތަކުގެ އެންމެ އިސްވެރިންގެ ޖަލްސާއެއް، އާދެ، ސާކްގެ 12 ވަނަ ސަމިޓް އަންނަ ޖަނަވަރީ މަހުގެ ކުރީކޮޅު އިސްލާމްއާބާދުގަ އޮންނާނެކަން އޮންނާނީ ތިޔަބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގެންފަ. ސާކް ސަމިޓަކީ ސާކް ޤައުމުތަކުގެ އެންމެ އިސްވެރިން، އާދެ، ޤައުމުތަކުގެ ރަސްރަސްކަލުން ނުވަތަ ރައީސުން ނުވަތަ ބޮޑުވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާ ގޮތަށް އޮންނަ ޖަލްސާއެއް. އޭގެ ތެރެއިން އެއްބޭފުޅަކު ބައިވެރިވެވަޑައި ނުގެންނެވި ކަމުގަ ވިޔަސް ސަމިޓެއް ނުބޭއްވޭނެ. އަދި މިދުވަސްވަރަކީ ވަރަށް ކުރިއްސުރެ ސާކް ޤައުމުތަކުގެ މެދުގަ ވާހަކަ ދެކެވިގެން ހުރިހާ ޤައުމަކަށް ވެސް ފަސޭހަވާނެ ކަމަށް ބުނެފަ އޮތް އެއްބަސްވެފައިވާ ދުވަސްވަރު. އެހެންވީމަ އަޅުގަނޑު މި ސަމިޓުގަ ބައިވެރިވާން އެބަ ޖެހޭ. މިކަން މިހެން އޮތުމާއެކު، އިރާދަކުރެއްވިއްޔާ މި ދަތުރުން އަޅުގަނޑު އެނބުރި އައިސް، ރިޔާސީ ކޮމިޝަންގެ ރިޕޯޓް ވަރަށް ރަނގަޅަށް ބަލާ، މި ދެންނެވި މައްސަލަތަކުގަ ޒިންމާވާން ޖެހޭނެ ކަމަށް ކޮމިޝަނުން ދެކެވަޑައިގަންނަވާ މީސްމީހުންނާމެދު ޤާނޫނުގަ ވާގޮތުގެ މަތިން ފިޔަވަޅު އެޅުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ، އަންނަ ޖަނަވަރީ މަހުގެ 15 ވަނަ ތާރީޚުގެ ކުރިން އަޅުގަނޑު އެ ރިޕޯޓް އެޓާނީ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވާނަން. އަދި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް ގޮސް މި ރިޕޯޓުގައި ހިމެނޭ މައުލޫމާތަށް އެ މަޖިލީހަށް އަރުވާނަން. އަދި މި ދެންނެވި މައްސަލަތަކާ ބެހޭ ގޮތުން ކޮމިޝަނުން މިއަދު ހުށަހެޅުއްވި ތަހްގީގީ ހޯދުންތަކުގެ ރިޕޯޓު އިރާދަކުރެއްވިއްޔާ ޖަނަވަރީ މަސް ހުސްވުމުގެ ކުރިން ޝާއިޢުކުރާނެ ވާހަކަ ވެސް ދަންނަވަން. އަދިވެސް އެއްފަހަރު ކޮމިޝަންގެ ހުރިހާ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން، އަދި މި ބާވަތުގެ މައްސަލަތަކުން އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމު ސަލާމަތްކުރެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ފުރުޞަތު ދެއްވައިފިނަމަ، ކޮމިޝަންގެ ރައީސަށް ސުވާލެއް ދަންނަވާލަން ބޭނުންވޭ. އަދި ވާހަކަފުޅުގަ މައްސަލަޔާ ގުޅޭ ދެ ރިޕޯޓެއްގެ ވާހަކަ ފާހަގަކުރެއްވި. އޭގެ ތެރެއިން އަޅުގަނޑު ހިތުގަ އުފެދުނު ސުވާލަކީ، ތަހުގީގީ ހޯދުންތަކުގެ ރިޕޯޓު. މި ރިޕޯޓުގަ ކީ ކޮން ރިޕޯޓެއްތޯ؟ މި ރިޕޯޓުގެ މައިގަނޑު ގޮތެއްގަ ހިމެނޭނީ ކޮން ކަމެއްތޯ؟ ކޮމިޝަން އުފެއްދެވި މަޤްޞަދާ ގުޅުންހުރި ހުރިހާ ކަމެއްވެސް މި ރިޕޯޓުގަ ހިމެނިފާނެތޯ؟ ޝުކުރިއްޔާ. ކުރުކޮށް ދަންނަވަނީ ވިއްޔާ، އަޅުގަނޑު ދެންމެ ދެންނެވިހެން، މި އަޅުގަނޑުމެންގެ ރިޕޯޓު ތައްޔާރު ކުރެވިފަ މިވަނީ ތިން ބަޔަކަށް، ތިން ލިޔުމެއްގެ މައްޗަށް. އެ މައިގަނޑު ރިޕޯޓެއް އަޅުގަނޑު ދެންނެވި މައި ރިޕޯޓެއް. ދެން ޖަދުވަލްތައް އޭގަ ހުންނާނެ ކަމާ ބެހޭ ވަރަށް ގިނަ ލިޔުންތައް އެންމެ ބޯކޮށް ފެންނާނީ އެ. ދެން މި ތަހުގީގީ ހޯދުންތައް. ހަގީގަތުގަ މި ގޮތަށް މީއްޗެތައް މިކަހަލަ ލިޔުމެއް ތައްޔާރު ކުރުމަށް އަޅުގަނޑުމެން ވިސްނާލި މިހާރު މައި ރިޕޯޓުގަ ހުންނާނެ ހަމަ ވަރަށް ގިނަ ތަފްސީލު އިނގޭތޯ، ވަރަށް ގިނަ ތަފްސީލު ހުންނާނެ. އެތެރެއިން ބައެއް އެއްޗިއްސަކީ ފަހަރެއްގަ މި ކީކޭ ދަންނަވާނީ، ރައްކާތެރިކަމުގެ ގޮތުން އާއްމު ވުން މާ އެކަށީގެން ނުވާ އެއްޗެއް ވަރަށް ގިނަ ތަފްސީލު ހުންނާނެ އަޅުގަނޑުމެންނަށް. އެކަހަލަ ތަފްސީލުތައް ދެން ތަހުގީގީ ހޯދުންތަކަށް ބަލާއިރުގަ އޭގަ ހުންނާނެ ހަމަ ހުރިހާ ތަހުގީގާ ބެހޭ ގޮތުން ބޭނުންފުޅުވާނެ ހަމަ ހުރިހާ މައުލޫމާތެއް. ދެން އިތުރު ތަފްސީލު އަނެއް ރިޕޯޓުގަ ހުންނާނެ. އެކަމަކު ތަހުގީގާ ބެހޭ ގޮތުން ބޭނުންފުޅުވާނެ ހަމަ އަޅުގަނޑަށް ދެންނެވޭނީ އަޅުގަނޑުމެންނަށް ހަވާލު ކުރައްވާފައި މަސައްކަތަށް ނިސްބަތްވާ ގޮތުން ހަމަ ހުރިހާ މައުލޫމާތެއް އޭގަ ހުންނާނެ. ދެން އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު ދަންނަވާލާ ހިތްވޭ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރުމުގަ އިނގޭތޯ 312 މީހުންގެ ބަޔާން، 312 މީހުންނާ ސުވާލު ކުރެވުނު. އޭތެރޭގަ އެ މީހުންނާ ސުވާލު ކުރުމުގެ ތެރޭގަ، 19 ވަނަ ދުވަސް، ސެޕްޓެމްބަރު 19 ވަނަ ދުވަސް އެ އީވާން ނަސީމްގެ ހާދިސާއާ ބެހޭ ގޮތުން 228 ބަޔާން ނެގިފަވޭ. 20 ސެޕްޓެމްބަރު ދުވަހުގެ ހާދިސާއާ ގުޅޭ ގޮތުން 206 ބަޔާން ނެގިފަވޭ. ދެން މި އެއްޗިއްސަށް އެކަނި ވިސްނާލެއްވިޔަސް ވެސް ތިބޭފުޅުން ހިތްޕުޅަށް ގެންނެވޭނެ ކަންނޭނގެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރި މަސައްކަތުގެ ފުންމިން ނޫނީވިއްޔާ މަސައްކަތް ކުރިއިރުގަ އަޅުގަނޑުމެން އެކަންތަކުގެ ތެރެއަށް ވަދެވޭތޯ އުޅުނު ވަރު. ދެން އެ ހުރިހާ އެއްޗެއް ހުންނާނެ މައި ރިޕޯޓުގަ. ދެންމެ ޚަލީލް ތި ސުވާލު ކުރެއްވިހެން އެ ތަހުގީގީ ހޯދުންތަކުގަ ހުންނާނެ ހަމަ އެކަމަށް އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެއްވި މަސައްކަތަށް ބޭނުންފުޅުވާނެ ހަމަ ހުރިހާ މައުލޫމާތެއް އޭގަ ހުންނާނެ ދަންނަވާނީ. ޝުކުރިއްޔާ. ހަވީރު އަޅުގަނޑު ކިޔަނީ ޒާހިރު އިނގޭތޯ. މި އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ މި ރިޕޯޓުގަ ކޮމިޝަނުން ބެއްލެވި އިރު، ތިބޭފުޅުންނަށް އެންމެ ފާހަގަ ކުރެވޭ ކަންތައްތަކަކީ ކޮބާތޯއޭ؟ މިހެން މިދެންނެވީ، މިސާލަކަށް ދަންނަވާނަމަ، ކަމެއް ހިނގަންވާ ގޮތަށް ނޫން ގޮތަކަށް ހިނގާފަ ހުރި އެންމެ ފާހަގަ ކުރެވޭ ކަންތައްތަކީ ކޮބާތޯއޭ؟ ދެން ސޮރީ، ތަހުގީގީ ރިޕޯޓުގަ ގާތްގަނޑަކަށް ކިތައް ސޮފްހާ ހިމެނޭނެތޯއޭ؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް މާފަށް އެދެން، އަޅުގަނޑު އަންނަކުރު ސޮފްހާގެ އަދަދު ބަލާލެވިފަ ކަންނޭނގެ އިނގޭތޯ. ބޯމިނު ދައްކާ ކަމަށް ވަނީވިއްޔާ މައިގަނޑު ރިޕޯޓަކާ މާބޮޑު ބޯމިނުން ތަފާތެއް ނެތް. އެއަކު ޖަދުވަލަށްވުރެން ތުނިވާނެ ވަރަށް ބޮޑުތަން އިނގޭތޯ. އެ އަޅުގަނޑު ސޮފްހާގެ އަދަދު ބަލާލެވިފަ ކަންނޭނގެ. ހަމަ އެހެންވީމަ ލަފާކުރެވޭ ގޮތުގަ އަޅުގަނޑު ހީވަނީ މައި ރިޕޯޓަށްވުރެން ހަމަ ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއްހެން އެ ތުނިވިޔަސް ވާނީ. ދެން ތިޔަ ވިދާޅުވި އަޅުގަނޑު ދެންމެ ދެންނެވިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ކަންތައްތަކެއްގެ ވާހަކަ ރިޕޯޓުގެ ދެ ރިޕޯޓުގަ ހިމެނިފަ އޮންނާނެ. ދެން އެހެން އަޅުގަނޑަށް ހީވަނީ އިއްޒަތްތެރި ރައީސް ދެންމެ ވިދާޅުވެއްޖެހެން އެ ރިޕޯޓު ޝާއިޢުކުރައްވާނެ ވާހަކަ، ޝާއިޢުކުރައްވާނެ ދުވަސްވަރަކާ އެއްޗިހި ހަމަ މި ގޮސް ހުންނާނެ ހުރިހާ ފާހަގަކުރެވުނު ކަންތަކުގެ ވާހަކަ ހުންނާނެ. އެހެންވީމަ ވަކި ޕޮއިންޓަކާ ބެހޭ ގޮތުން އެހެން އަޅުގަނޑަށް މިވަގުތު އެ ސުވާލަށް އެހެން ޖަވާބު ދަންނަވާލަން މާ ފަސޭހައެއް ނޫން ކަންނޭނގެ. އެ ފުދޭވަރަކަށް ގިނަ ކަންތައް އެބަހުރި އިނގޭތޯ. އެއީ ހަގީގަތުގަ މި މައްސަލަޔަކީ، މިވަރު ކަމެއް ހަވާލު ކުރައްވާނީ ހިނގަން ނުވާ ގޮތަށް ކަމެއް ހިނގާހެން ކަމަށް ފެނިވަޑައިގަންނާތީ އަޅުގަނޑަށް ހީވަނީ. އެހެންވެ އެތެރޭގަ ހަމަ އެބަ ހުރި ހިނގަން ނުވާ ގޮތަށް ހިނގާ ކަންތައްތައް ކިތަންމެ ކަމެއް ވެސް. ދެން މި އިއްޒަތްތެރި ރައީސް ވިދާޅުވި ކަމުގަ ޒިންމާ ވާންޖެހޭ މީހުންނާ މެދު ސަރުކާރުން މި ފިޔަވަޅު އަޅުއްވާނެ ކަމަށް. ދެން އަސްތާރު ފުރަތަމަ ވާހަކަފުޅު ދައްކަމުން ވިދާޅުވި 312 މީހުންނާ ސުވާލު ކުރައްވާ ވާހަކަ. ދެން ގާތްގަނޑަކަށް މީގެ ޒިންމާ ވާންޖެހޭ ކިހާ ބަޔަކު އެބަ އުޅޭތޯ؟ ތިޔައީ ވަރަށް ބޮޑު ސުވާލެއް ނޫންތޯ؟ އެއީ އަޅުގަނޑު ދެންނެވިން، އަޅުގަނޑުމެން މިހާރު ވަރަށް ގިނަ ތަފްސީލް ވެސް ކަންނޭނގެ ދޭނެ އަޅުގަނޑު ނޭނގެ ވަގުތު އެއްގޮތެއް ވެސް. މިހާރު އަޅުގަނޑު ދެންނެވިން ދެ ރިޕޯޓުގަ ވެސް އިނގޭތޯ އަޅުގަނޑުމެން ބެލި ބަލާފަ ހުންނާނެ ޒިންމާވާން ޖެހޭ ތަފާތު މިންވަރުތައް އަޅުގަނޑުމެން ހަވާލު ކުރެއްވީ ޒިންމާވާން ޖެހޭ މިންވަރާ. އެހެން އަޅުގަނޑުމެން އޭގަ ވިސްނީ ހަމަ އެ މައްސަލައެއްގަ ސީދާ ޒިންމާވާން ޖެހޭ ބަޔަކާ އަދި ކީކޭތޯ ދަންނަވާނީ، އެހީވިކަމަށް ފެންނަ ބަޔަކާ ނޫނީވިއްޔާ އެނގި ތިބި ބަޔަކާ މިހެން ތަފާތު ބައިތަކެއްގެ މައްޗަށް ވިސްނާފަ އެބަހުރި. އެހެން ކޮންމެ ބައެއްގަ ވެސް މީހުން އެބަ ތިބި. އަޅުގަނޑު އަދަދުތައް ދަންނަވާކަށް ނެތި މި އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުންގެ ރިޕޯޓު މީގެ ތަފްސީލް ރައީސް ހާމަކުރައްވާއިރުގެ ހަމަ ހުރިހާ އެއްޗެއް ޝާއިޢު ވެގެން ދާއިރުގެ ހަމަ އެ ތަފްސީލް ހުރިހާ ތަފްސީލް ހުންނާނީ އޭގަ. އަޅުގަނޑަކީ ފަތިހު ފިޔާޒް. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ، އަބްދުއްސައްތާރު ވިދާޅުވި އީވާންގެ ރިޕޯޓް އެކުލަވާލުމުގެ މަސައްކަތް ލަސްވި ވާހަކަ. އެ ރިޕޯޓް އެކުލަވާލުމުގެ މަސައްކަތް ލަސް މިވީ ކީއްވެގެންތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ޖަލުގަ ހިނގާދިޔަ ބަޑިޖެހުމުގެ ހާދިސާ. އޭގެ ދެން އަޅުގަނޑަށް އެނގޭ ރިޕޯޓް ޝާއިޢު ކުރީމަ، އެ ހިސާބުން އަޅުގަނޑުމެން އެނގޭނެކަން އެ ބަޑި ބޭނުންކޮށްފަ މިއޮތީ ކޮން ގޮތަކަށްކަން، ބަޑި ބޭނުންކުރަން ޖެހޭ ގޮތަކަށްކަން. މިހާރު ވިދާޅު ދެއްވިދާނެތޯ، އެ ބަޑި ބޭނުން ކުރުމަށް ހަމަޖެހިފަ އޮންނަ ގޮތްތަކަށްތޯ އެ ބޭނުން ކުރެވިފަ އޮތީ ނުވަތަ ގަވާއިދާ ހިލާފަށްތޯ؟ ފުރަތަމަ ސުވާލުގެ ޖަވާބު ދަންނަވާ ލަސް ވެއްޖެތޯއޭ؟ އެ އަޅުގަނޑު ދެންނެވި އިރާދަކުރެއްވިޔާ ނޮވެމްބަރުގެ 30އަށް ނިންމޭތޯ ބަލާނަމޭ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު މި ކުރި މަސައްކަތާ ހޯދަންޖެހުނު ހޯދުންތަކަށް ބަލާއިރު ތެދުތެދަށް ދަންނަވަނީ ލަސް ވިޔެކޭ އަޅުގަނޑު ކޮންމެއަކަސް ގަބޫލު ކުރާ ހިތެއް ނުވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް އިޝާރާތް ކުރެވުނު ދުވަހަށް ގާތްގަނޑަކަށް 10 ދުވަސް ލަސްވި. ދެން އެއީ ހަމަ މަސައްކަތް ކިތަންމެ މި ބުރަކޮށް ކުރެވުނު ނަމަވެސް ހަމަ އެ ހިސާބަށް ނުނިންމުނީ. ދެން ފަހުން ތި ކުރެއްވި ސުވާލަށް އަޅުގަނޑު މި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެއްޖެ މިތާނގަ އެއާ ބެހޭ ތަފްސީލްތައް ހާމަކުރައްވާނެ ދުވަހެއް. އޭގެ ކުރީގަ އަޅުގަނޑުމެން އެއާ ބެހޭ ގޮތުން އެއްޗެއް ދެންނެވުން އެއީ އަޅުގަނޑު ހީވަނީ މާ އެކަށީގެންވާ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އިޒުނަ އިންނަމަ އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް އަރިހުން ސުވާލެއް ދަންނަވާލާ ހިތްވޭ. މަނިކުފާނު ވިދާޅުވެއްޖެ މި މައްސަލަ އެޓޯނީ ޖެނެރަލް ފޮނުއްވާނެ ވާހަކަ. ދެން އަޅުގަނޑު ބަލި ހަނދާނެއް ނޫން ނަމަ ހަނދާންވޭ މި މައްސަލަ ރައްޔިތުން މަޖިލީހުން ވަކި އިންޑިޕެންޑެންޓް ކޮމިޓީއަކުން ނޫނިއްޔާ ބައެއް ބޭފުޅުންގެ. ދެން އެހެން ނޫންކަމަށް ވަންޏާ އިނގޭތޯ މި ޝަރީއަތް ގެންދަވާނެ ގޮތަކީ ކިހިނެއްތޯއޭ؟ އެހެން މި ދެންނެވެނީ މިސާލަކަށް މިހާރު ހަމަ އޮންނަ ޝަރުއީ ކޯޓުތަކުންތޯ ނޫނީ ވަކި ޚާއްޞަ ޕެނަލް ހައްދަވާގެންތޯ މި މައްސަލަ ޝަރީއަތް ކުރައްވާނީ؟ އަޅުގަނޑު ދަންނަވާލިން އިރާދަކުރެއްވިއްޔާ ސަމިޓުން އައިސް މި ރިޕޯޓް ރަނގަޅަށް ބަލާފަ، އެ ރިޕޯޓުގަ އެ މައްސަލަތަކުގަ ޒިންމާވާން ޖެހޭނެ ކަމަށް ކޮމިޝަނަށް ފެނިވަޑައިގަންނަވާ މީހުންގެ މައްސަލައިގަ އެ ކަމުގަ ޤާނޫނީ ފިޔަވަޅު އެޅުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ ޖަނަވަރީ މަހުގެ 15 ވަނަ ތާރީޚު ކުރިން އެޓާނީ ޖެނެރަލް އޮފީހަށް ފޮނުވާނަމޭ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދައުލަތުގެ އެޓާނީ ޖެނެރަލަކީ މިކަހަލަ ޖިނާއީ ހުރިހާ މައްސަލަތަކެއްގެ ރިޕޯޓްތައް ބައްލަވާ، ތަޙްޤީޤީ ބަޔާންތައް ބައްލަވާ، ދަޢުވާ ފްރޭމް ކުރައްވާ، ދަޢުވާ ކުރައްވާ ފަރާތް. އެހެންވީމަ އެ މަސައްކަތް އެމަނިކުފާނު އަދި އެމަނިކުފާނުގެ އޮފީހުގެ ބޭފުޅުން ކުރައްވާނެ. ދެން ޝަރީއަތަށް ހުށަހެޅޭނީ ކޮން ކޯޓަކަށްތޯ؟ އަޅުގަނޑު ހިތުން މީގެ ކުރިން މި ރައްޔިތުންގެ މަޖިލީހު ކޮމިޓީއަކަށް ނުވަތަ ޕެނެލަކަށް ހުށަހަޅާނެ ވާހަކައެއް ބުނެވިފައެއް ނޯންނާނެ. އެއީ މީ ހަމަ ރާއްޖޭގަ ހިނގި ޖިނާއީ މައްސަލައެއް ކަމަށް ވަންޏާ، އެ ޖިނާއީ ކޯޓަށް ދާން ޖެހޭނެ. އެހެންވީމަ އެގޮތުން އެޓާނީ ޖެނެރަލް އޮފީހުން މައްސަލަ ބައްލަވާފަ، ދަޢުވާ ކުރަން ޖެހޭ ފަރާތްތަކަކީ ކޮބައިތޯ ދެނެވަޑައިގެންފަ، އެމީހުންގެ މައްޗަށް ކުރެވޭ ދަޢުވާއަކީ ކޮބައިތޯ ވެސް ނިންމަވާނެ އެޓާނީ ޖެނެރަލް. ނިންމަވާފަ ދެން ދާނީ ގަވާއިދުން ހަމަ ޖިނާއީ ކޯޓަށް. އަދި އަޅުގަނޑުމެން ނޫސްވެރިންނަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު މިއަދަކީ މަނިކުފާނުގެ ފަންދުވަސް ކަމަށްވާތީ ފަންދުވަހުގެ ހެޔޮއެދުންތައް ވެސް އަރިސް ކުރަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.